ধরি লইছি মওলা আলী। অনর ফর হুজুর হদ্দে, তারারে মরি মরি আত ঠেং বাঁধি ফেলো, বাঁধি ফেলি এলা জমিনত ফেলো, ফেলো। এবেলা ইউন বেগ্গুনরে জরাই দিও, বেগ্গুন জরাই দিবে, একজনও বাকি ন রাইবে। জরাই দি এলা ইউনর নাক কাড়ি ফেলো, হান কাড়ি ফেলো। যেডিল্লা গরিয়েরে আঁর রাখালরে তারা টুকরো টুকরো গইজ্জে, এডিল্লা গরো। তে সাহাবা দুয়া হদ্দে, ইয়া রাসূলুল্লাহ, অনে তো রহমতুল্লিল আলামিন, রহমতর ভান্ডার, জরাই দিয়ে যেত্তে ফুরইয়্যি, আবার টুরো টুরো কিল্লাই গইত্তে লাইগ্গন? তই হদ্দে, মুহাম্মাদুর রাসূলুল্লাহ ওয়াল্লাযীনা মাআহু আশিদ্দাউ আলাল কুফফারে রুহামাউ বাইনাহুম। হদ্দে মুহাম্মাদুর রসুল যিবা, ইবা হন গইত্তারো না, ইবা কাফের অলর বেলায় বড় অটল, অটল, আর আঁর নিজর বেলায় আঁই বড় দয়ালু। বড় গরি হঅ, সুবহানাল্লাহ। ইয়ান কোরআন শরীফত আছে যে, যে যেডিল্লা গরি কতল গইজ্জে, ইতারে এডিল্লা গরি কতল গরন, ইয়ানর বিচার অইয়্যে দে কেসাস, ইয়ানরে কোরআন শরীফত হয় দে কেসাস। আঁই নবীয়ে প্র্যাকটিক্যাল বাস্তবায়ন গইল্লাম, যেডিল্লা আঁই উশত আছিয়ুম, আল্লাহ জিবরিল ফাঠাই হয় দে, জিবরিল, আঁর বন্ধুরে হঅ, যদি এক্কিনি এজাজত দে, এই মাসনা নামি ফাআর দুনুয়ারে একখানত গরি, তারা বেগ্গুনরে হাঁকাইয়েরে আনি, তাইফবাসী বেগ্গুনরে এডে জোরর ভুতর ফেলাই, দুনুয়া ফাআরর মাঝে এন ভাবে চিম মাইজ্জুম দে, মরিচ বাড়ে দে উতইয়র ফাড়ার তলে, মরিচ যেডিল্লা ফিছি যায়, এগুনরে এডিল্লা ফিছি ফেলাইয়ুম। শুধু আঁর বন্ধুরে হঅ, এক্কিনি এজাজত দিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। এই সময় জিবরিলরে জোয়াব দিয়ে দে, ও জিবরিল, ইতারা একজনও যদি কলমা ফড়ে, আঁই আঁর রক্তর বদলা ফাই ফেলি। সুতরাং আঁর খোদা ইতারারে মারি ফেলাইলে আঁই কলমা কারে ফড়াইয়ুম? ইতারা জাহেল, ইতারা ন বুঝি আঁরে মাইজ্জে। আঁই ইতারারে মারিবেল্লা হইতাম ন। আঁই রহমতুল্লিল আলামিন, রহমতর ভান্ডার অইয়েরে দুনিয়াত আইস্যি, আঁই ইতারারে রহমত গইজ্জুম। তইলে আঁর বেলায় আঁই বেগ্গুনরে ক্ষমা গরি দি, কিন্তু আঁই কোরআন শরীফর বেলায় বদলা লইয়ুম। বড় গরি হঅ। এই যারা মুসলমান বইন্যি, ভিতরে মুসলমান ন, ইনর নাম কি ওয়া? মুনাফেক হঅ না? ইনর নাম কি? মুনাফেক। শোন, ইমানদার হয় দে যেবা কলমা ফড়ে, আর যেই নবীর কলমা ফইজ্জে, ইবারে 16 আনা বিশ্বাস গরনর নাম অইয়ে দে ইমান। তইলে আঁরা রসুলরে বিশ্বাস গরি না ন গরি? সুন্নি অলে হডিল্লা বিশ্বাস গরি? আঁরা হই দে রসুল সশরীরে মেরাজ শরীফ গেইয়্যে। বেগ্গুনে হয় দে অয়, ঠিক হুজুর। ওয়াবি অলে হয় দে ন, ঘুমুত গেইয়্যে দে ঘুমুত। সশরীরে যাই ন ফারে। তইলে আচ্ছা, রসুল মেরাজত গেইয়্যে দে, না নবীরে মেরাজত নিয়্যে দে? হনে নিয়্যে দে? তা আল্লাহত্তে নিবার ক্ষমতা নাই? তইলে ইতারা আল্লাহরেও বিশ্বাস ন গরে, নবীরেও। তইলে ইতারা উদ্দি কলমা ফইজ্জে, দাড়িও রাইক্যে, জুব্বা গাত দিয়ে, নামাজও ফড়ে, মগর ভিতরে নবীরে বিশ্বাস। আঁরা হই দে রসুল ইবা মোমেন, এই ফোয়া, মোমেন অলর কবরে কবরে যায়। প্রত্যেক কবরত রসুল যায় নে ন যায়? ক্ষমতা আছে না? ওয়াবি অলে ন মানে। হয় দে না, ফটো যায় দে, ফটো। কবরত নবী কেনে যাইবো? তোঁয়ারা এডে গাতাইজ্জো না নবী গলইবেল্লাই? ওয়াবি অল হত ডামিজ চিন্তা গরন নিলা। তা হয় দে আচ্ছা ভালা হতা, নবীর জ্ঞান রাখো। আচ্ছা, এডে গিয়া যাইবো না? মুনকার নকির ফেরেস্তা দুয়া যায় না? হয় দে যায়। তই ইন হোন্দি যায়? গাত দুয়া রাখিলে না? হয় দে না, ইতারাল্লা গাত লাইগতো ন। কিয়া? হয় দে ইন তো নূর। ইনত্তু ক্ষমতা আছে যাইবেল্লাই। অবুক, তই আঁর নবী কি? হয় দে ইবা আঁরার ডইল্লা মেডি। ইমান আছে না? তো অনরা বিয়ালা গরো। তইলে ইমানদার অইয়্যে না ইয়া? এডিল্লা নবীর বিরুদ্ধে তারা উদ্দি কলমা ফড়ে অথচ নবীর, কিন্তু ভিতরে নবীরে বিশ্বাস ন গরে। তে এই যারা বিশ্বাস ন গরে, ইতারা মুনাফেক। হনে, ইতারা কি? কারণ ইতারা উদ্দি মুসলমানর বেশ লইয়্যে। মুনাফেক। এডিল্লা উগ্গা মুনাফেক আছিল। ইবার নাম অইয়্যে দে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। মাশাআল্লাহ। আইয়ুন, আইয়ুন, আইয়ুন। সভাপতি সাব আইস্যে। আইয়ুন, বইয়ুন। জি, আছি, আছি, আলহামদুলিল্লাহ। ভালা আছন নি? বইয়ুন, বইয়ুন। ও মা, আঁই চিনি দে ন নে? আঁই চিনি দে ন নে? বইয়ুম, বইয়ুম, বইয়ুম। চেয়ার লাইবো না হনো? চেয়ার লাইলে ওডা নিচে বইত থাকবো। আচ্ছা, আচ্ছা, বইয়ুম। হ্যাঁ, বইয়ুম। আঁই 32 বছর চেট্টাফারি ওয়াজ গইজ্জি ওয়া। কেইলের মাঝে বলে আড্ডি ফাড়ি গিয়ে, তাহলে এহন চেয়ার এক্কান লাগে। ইয়ান লাগে ইয়া, প্লাস্টিকর এক্কান। কা দরুদ শরীফ ফরন, সালাতুন ইয়া। এহন অনরা মসলা খেয়াল রাখন, আঁই কি হইতাম চাইলাম। তো এই আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল, যে বড় মুনাফেক, ইবে এই আঁর নবীরে বেশি হষ্ট দিয়ে। এনকি ওহদর মাঠত যুদ্ধত যাদ্দে, 1000 সৈন্য লই, এত্তুন 300 লইয়েরে যুদ্ধ গিয়ে। অনে চাইয়ুন, খেয়াল গইজ্জন হতা। 300 লইয়েরে যুদ্ধ গিয়ে। রসুলে পাকর মানহানি গইজ্জে। জাগা বজাগা নবীর লয় দুশমনি গইজ্জে। এহন ইবে মরি গিয়ে। ইবে মরি গিয়ে, ইবার ফোয়াছাউন কিন্তু ভালা অইয়ে। ফোয়াছা বেগ্গুন পাক্কা মুসলমান। তে ইতারা রসুলর দরবারত আইস্যে। হদে, ইয়া রসুলুল্লাহ, আঁরা অনর দরবারত আইস্যি দে কিল্লাই? হদে, আঁর বাপ মুনাফেক আছিল। ন মাইত্তো। আঁর বাপ মুনাফেক আছিল। আঁর বাফে এই অনরে বেশি হষ্ট দিয়ে রসুল। এহন আঁর বাপ মরি গিয়ে গই। এহন আঁরা বড় আরজু গইজ্জি দে রসুল, অনে যদি আঁর বাফর জানাজান ফরো, অনর মিক্কা চাইয়েরে আল্লায় আঁর বাফরে মাফ গরি দিত্তারে। আঁর বাফে হবরত শান্তি ফাইবো। ও রসুল, আঁরা বড় আরজু গরি আইস্যি, অনে এক্কেনে আঁর বাফর জানাজান ফরাইবেন নি? এন হইয়র রসুল বলে সুন্দর গরি হঅর ফিঁদি ফেলাইয়্যে, জানাজাত যাইবার লাই। চাইয়ো, হদ্দুর গেইয়্যে। ফিছেদি কিন্তু হযরত ওমর আছে, ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, খলিফাতুল মুসলিমিন। তো ইবে হদে আল্লাহ, আঁর নবীরে, ও রসুল অনে ন যাইয়ো, এন হইতে মোর ডর লাগের, বেয়াদবি অইবো। কিন্তু আঁর নবী কি ন জানে না, হত জাগাত আঁর নবীরে ইবে হষ্ট দিয়্যে, হত জাগার মইধ্যে আঁর নবীরে লাঞ্ছিত গইজ্জে। এত্তর মুনাফেকর জানাজা আঁর নবী কেনে ফইত্তো যার? ইতা তো গালত দাড়ি রাইক্যে দে না, উদ্দি জুব্বা গদ্দে দে না, ইতা তো বড় মুনাফেক। এই মুনাফেকর জানাজা আঁর নবী কেনগরি ফইত্তো যাদ্দে? ওবা, আঁই নবীরে হইতাম ডর লাগের দে, বেয়াদবি অইবো দে। আঁর খোদায় কি ন দেখের না? এন হই মনে মনে হাঁদের নি। এনে হদ্দুর গেইয়্যে, 10-15 হাই গেইয়্যে দেরি। এদ্দুরত কোরআন শরীফ আই গেইয়্যে। আল্লাহ হদে, জিবরিল, দুঁর দে, দুঁর দে, আঁর নবীরে হ, কি হবি? ফোয়াছা হরে। এক্কা তুলি দও। ও জিবরিল, আঁর নবীরে হ। কি হইবে? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা ওয়ালা তাকুম আলা কবরিহি। ইয়া রাসূলুল্লাহ, শুধু এই মুনাফেক ন, এড়িল্যা যেতুক্কুন মুনাফেক পৃথিবীত বসবাস গরিবো, কেয়ার জানাজা ফরন যাইতো ন, হনো কেয়ার জানাজা ফরন যাইতো ন। ও রসুল, অনেও ন ফইজ্জো, তুসল্লি ইবা আমর, ওয়ালা তুসল্লি, অনে ন ফইজ্জো জানাজা, রসুল, জানাজা ন ফইজ্জো, এবং ইতার হবরর মইধ্যে জিয়ারতর উদ্দেশ্যে ন থিয়াইয়ো। হবরর ফারত থিয়াই দে হুন্নুন, যারা হবরত জিন্দা, যারা হবরত জিন্দা, মোমেন অল বলে বেগ্গুন কবরত জিন্দা। ডাগদি যাইয়েরে কেয়ায় সালাম দিলে, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর।" হবরওয়ালা হদে, "আরে, আঁর হইলজার টুরা ফুতান আই গেইয়্যে গই, শুক্রবার দিন নামাজ ফরিয়েরে, ফাঁচ ওয়াক্তর নামাজ ফরিয়েরে, আঁর ভাই ফুতান আই গেইয়্যে, আঁর সঅত ভাই খালত ভাই আই গেইয়্যে।" হবরওয়ালায় চিনে, হন যাইয়েরে হবরর ফারত সালাম দের জিয়ারতর উদ্দেশ্যে। কিতাবত লিখ্যে দে, এই মোমেন অলে বলে, আহলে কবরে আহলে দুনিয়ারে চিনি ফেলায়, হনে যাইয়েরে সালাম দে। এতল্লাই কবরস্থানর ডাগদি সালাম দি গেলে সমস্ত কবরওয়ালা খুশি অয়। বড় গরি হঅ, সুবহানাল্লাহ। আওয়াজ আন, আওয়াজ আন, এক্কিনি সাম্মে আইয়ো চাই। আওয়াজ আন, এক্কিনি সাম্মে আইয়ো তো। এক্কানা, আরেক্কানা, এক্কানা সাম্মে আইয়ো না। আরেক্কিনি সাম্মে আইয়ো না, বাজান। লরি সরি আইয়ো না, বাজান। লরি সরি আইয়ো। হ্যাঁ, বইয়ুন, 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 আইয়ো। আইয়ো, লরি সরি আইয়ো। বেয়াক্কুনরে বইস্তো দও। আবার হতা হুনন। ইবা কোরআন শরীফর আয়াত, ওয়াবর সাব অল হডে? ঠিক আছে না বাজান? ولا تصل على أحد منهم। শুধু ইতা নয় বন্ধু, হনো মুনাফেকর জানাজা ন ফরিবেন, হনো মুনাফেকর জানাজা ন যাইবেন। ولا تقم على قبره, হনো মুনাফেকর কবরত মইধ্যে জিয়ারতর উদ্দেশ্যে ন থিয়াইবেন। ক্যা? ইতারা সালামর জোয়াব দিত ফাইত্তো ন। ماتا أبدا। আর আগই মরি গেইয়্যে ইতা, ইতা জাহান্নাম, জাহান্নামর নিম্নস্থলে মুনাফেকর জাগা। আর আগই মরি গেইয়্যে ইতা, ইতার কবরত থিয়ানরও দরকার নাই। এতাল্লাই হনো সুন্নি কবরস্থানত ওয়াবি কবর দিবাল্লাই চাইলে সমাজে অলে যুদ্ধ গরিবে না বলে ইতারে ন দিবে এডে। এক্কো জনর কারণে এডে গজব নাজিল অইবো। তোঁয়ারা তো হদে কেন গইজ্জুম খালতো ভাই, কেন গইজ্জুম চাচাতো ভাই গলাই দে। খোদার কোরআন হইদ্দে। আল্লাহর কোরআন শরীফ গটগটায় হইদ্দে নয়? তে আল্লাহর কোরআন ন মানিলে আর কি আছে দে ন মানো গুনি। বেগ্গিন মস্কারির উরে ন দিবে। ইমাম শেরে বাংলা কেবলা কাবা হইয়্যে দে, দুশমনে রসুলর কবরত সালাম ন দিবে, দুশমনে রসুলর জানাজা ন ফরিবে, দুশমনে রসুল মরিলে ইন্না লিল্লাহ ন হইবে, দুশমনে রসুলর মাইয়াফুয়া ঘর দুয়ারে ন আনিবে, দুশমনে রসুলর মাইয়াফুয়া ন দিবে। যেদিন চিনিত যদি ইতে দুশমন, ইতাত্তুন ফাক অই যাইবে গই। তাইলে অনরারে হইদ্দি, ইন হইন্যে মুলই সাবে যুগুত ভর ফাইতা ন। আমলর হতা হইন্যে ফাইবো দে। নামাজ ফরো, রোজা রাখো, খোয়াইশ গরি ঢিলা কুলুপ গরো। ইন হইন্যে ফাইবো দে। ইন হইন্যে মুলই নাই। কিয়ল্লাই কুন, কি হইতাম চাইলাম অনরারে? ইবা কোরআন শরীফর আয়াত হইলাম দে। হযরত ওমর গুজরি হাঁদিয়ে হদে, খোদা, ও খোদা, আঁই ওমর নবীর কুত্তো, কিন্তু নবীর কুত্তো দে তুই আজিয়া আঁর মনর আশা ফুরন গরি দিলি, আঁর মনে মনে যিয়ান চাইয়ি, ইয়ান কোরআন শরীফর আয়াত দি ফেলাইলি, বড় গরি হও সুবহানাল্লাহ। আসলে আঁর নবী জানাজা ফইত্তো গেইয়্যে দে ন। আঁর নবী জানে দে, নবী বাইর অইলে খোদায় কোরআন ফাটাইবো। কিয়ামত ফইয্যন্ত লাই দলিল অই যাইবো গই। কিয়ামত ফইয্যন্ত লাই কি অই যাইবো গই? কিন্তু আঁর নবী ন জানে দে ন। আঁর নবী জানে, জানে দে বাইর অইয়্যে দে। আল্লায় কোরআন ফাটাই দিবার লাই। কিয়ামত ফইয্যন্ত দলিল কায়েম অইবার লাই। বড় গরি হও সুবহানাল্লাহ। তাইলে মুনাফেকর জানাজা ন যাইবে। মুনাফেক কুন্নু? উদ্দি তোঁয়ার লয় সুন্নি হলাইবো, হালা টুপি দিবো, তোঁয়ার হইজ্জা ভুতুর গরিবার লাই। ভিতরে ভিতরে জমাতর লয় এরে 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 লাইল্যা কি বেডি লেরে নিয়ে। আঁরারে বজ্জনের লে দুগো দি ফেলায়। আঁরা ঢাকা আইলে হালা টুপি টুপি দিয়েরে আইয়্যি। ভিতরে ভিতরে জমাতর এজেন্ট। চিটিগাঁই ভালা গরি চিনি। আগে চিনি ন ফাইল্যেও, মিছিলে অইলেও চিনি তরি। এলমে গায়েব জানিলে তো আগে চিনি ফেলাইতাম। কিন্তু এলমে গায়েব ন জানি দিয়ে ফরে চিনি দিয়ে। হালা টুপি দিয়ে আঁরারে দুগো দে দে মানে আঁরা সুন্নি, ভিতরে ভিতরে মুন্নি। সালাতুন ইয়া আইয়ো, আঁই কি হইতাম চাই? এবার আল্লাহর হযরতে ওমর রাদিয়াল্লাহু তাআলা হদ্দে, আল্লাহ, আঁই তোর কাছে কবুল অই দে, নবীর কুত্তো দে। তুই আঁর মনর আশা ফুরন গইজ্জস। একদিন বলে কাবা শরীফর চাইরোদি তোয়াফ গরের, উয়ারে রসুল আছে। আল্লাহর ঘরর চাইরোদি তোয়াফ গরের দে, উয়ারে রসুল আছে। দেখে তো নুরুন নবী ওই মকাম ইব্রাহিমর ভিতরে তোয়াফ গরের। গেইয়্যুন তো ফাল্লা। মকাম ইব্রাহিম উগ্গো ন আছে নাই নি? আনা দিঘি রেখে দিবি। এই মকাম ইব্রাহিমর ভিতর দি তোয়াফ গরের নবী। হযরত ওমর হদ্দে, হা, এই মকাম ইব্রাহিমর যদি তোয়াফর ভিতরে আঁর নবী গলাই ফেলাইতো, কিয়ামত ফইয্যন্ত উম্মতে রসুল ইবারে তোয়াফ গইত্তো। আহা, মকাম ইব্রাহিমর ফিছদি দুই রাকাত নমাজ ফরিত ফাইতাম। বড় খুশি লাইগতো। এ হতা হইতে দেরি নাই। আল্লাহ হদ্দে, জিবরিল দুঁর দে, ওমরে যিয়ান চার ইয়ান আঁই খোদায় ফাটাই দির। বিসমিল্লাহির রহমানির রহিম। واتخذوا من مقام إبراهيم مصلى। রাসূল, মকাম ইব্রাহিমরে তোয়াফর ভিতরে গলাই ফেলো। ও রসুল, মকাম ইব্রাহিমর ফিছদি নামাজর ব্যবস্থা গরি দও। এখন মকাম ইব্রাহিম ইয়ান ওয়াজিবুত তাওয়াফ অই গিয়ে, ওয়াজিবুস সালাত অই গিয়ে, ইয়ান দি দুই রাকাত নামাজ ন ফইল্লে উমরা আদায় নঅর। বড় গরি হঅ, সুবহানাল্লাহ। কেন সুন্দর হতা, ঠিক কি না বাজান? কেন সুন্দর হতা। এড়িল্যা 70 বার হযরত ওমরর চাহিদার উঅরে কোরআন শরীফর আয়াত নাজিল অইয়ে দে। 70 বার। অথচ ওমর যেদিন অইতে নবীর হাছে ঢুকি গিয়ে, এদিন অইতে ওমর ইবা আবু জেহেলর আফন ভাগিনা, বইনফুত। আবু জেহেলর বইনফুত, ভাগিনা। ওমরর নানার নাম অইয়ে দে শোবা ইবনে মুগিরা। মুগিরার ফোয়া অইয়ে দে আবু জেহেল। আবু জেহেলর বইনফুত অইয়ে দে হযরত ওমর। তই তারা মা-বইনে যে সমত এক আছিল, এ সমত মাইজ্যে আঁর নবীর বিরুদ্ধে তারা বিরাট এক শক্তিমান আছিল। তে এক বৈঠকত মক্কা শরীফর ফাশে আবু জেহেলে হঅদ্দে, কেয়াই যদি মুহাম্মদর কল্লা কাড়ি আনিত ফারো, আঁই ইবারে বরাবর 100 উট ফুরস্কার দিয়ুম, আর উয়ারে 40,000 দেরহাম দি ফেলাইয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। হযরত ওমর থিয়াই গিয়ে কাড়িবার লাই। তলোয়ার খুলি ফেলি ডাব্বত্তুন। ঠাস গরি তলোয়ার খুলি, বিরাট পহলোয়ান তো, যারগই নবী কাড়িবার লাই। কল্লা লইয়া আইবো, ফুরস্কার লইবো। হদ্দুর গেইয়র একজনে হয় দে, ওমর, তুঁই হডে যাইতা লাইগ্যো দে? নঙ্গা তলোয়ার আতত লইয়েরে, হয় দে নবীরে কাড়ি ফেলাইবার লাই। কল্লা লই ফেলাইয়ুম আজিয়া। কিল্লাই? ঘরর খবর লঅ না আগে, বারর খবর লঅ কা লঅর? তোঁয়ার বইনে হঅদ্দে, তোঁয়ার বইনর জামাই সাদ বিন মুআজ, দুনোজনে কলমা ফড়ি ফেলাইয়ে, সাহাবি তারা কোরআন শরীফ ফড়ের ঘরর মইধ্যে। তোঁয়ার বইন ফাতেমা বিনতে খাত্তাব আর তোঁয়ার বইনর জামাই সাদ বিন মুআজ, ইতারা কলমা ফড়ি ফেলাইয়ে। ঘরত গিয়ে, দূর বইনর জামাইর ঘরত গিয়ে। যাইয়েরে দেখে দে দুনোজনে কোরআন শরীফ ফড়ের। বাক গরি বইনর জামাইর মাথার চুল চাই ধরি এক টানে আলগ গরি ফেলিয়ে। হতর বলি আছে। আছাত্তে আছাত্তে গালদি মুখদি ফেনা লইছি। বইনে যাইয়েরে হোঁচাই বেড়াই ধরি ফেলিয়ে, ভাইজান, আঁর জামাইরে ন মাইজ্জো, আঁরে মারি ফেলো। ইবারেও বেদম ফহর মাইর দিয়ে, মাইর দিতে দিতে দুনুয়ারে বেহোশ গরি ফেলিয়ে। এই বেহোশর মাঝে দুনুয়ার গালদি বাইর অদ্দে, আহাদ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওমর বলে আশ্চর্য অই গিয়ে গই। এতক্কান মাইর দেওনর ফরেও তারা হন নবীর প্রেমত ফইজ্জে দে, এড়িল্যা গরি কলমা ফড়দ্দে, মরণরে ভয় ন গরদ্দে, আঁরে ভয় ন গরদ্দে, ওমরর ডরে দুনিয়া কাঁফে। এন হই বলে আতিক্কে গিরি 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 কাঁফেদ্দে, কাঁইত্তে কাঁইত্তে আতত্তুন তলোয়ার ঠাস গরি ফড়ি গিয়ে গই। ফরনর উয়ারে উয়ারে দুনো চোগর ফানি ছাড়ি দিয়ে। বইনরে আর বইনর জামাইরে বেড়াই ধরিয়েরে গালে গালে চুম দি হঅদ্দে, তোঁয়ারা হন নবীর কলমা ফইজ্জো দে, এতিক্কিন মারির ভিতর দিও নবী ভুলি ন যদ্দে। এই নবীরে আঁরে এক্কানা দেখাইবার লাই নিবা নি হঅ বইন, বড় গরি হঅ, সুবহানাল্লাহ। না, নিতাম ন। কিয়া? হঅ, তুঁই বাইল দঅদ্দে না, যাইয়েরে আঁর নবীরে কাড়ি ফেলাইবার লাই। হঅদ্দে না, আঁরে বিশ্বাস গরো। হঅদ্দে বিশ্বাস গইত্তাম ন। কেন গইল্লে গরিবা? হঅদ্দে কেন গইজ্জুম? হঅদ্দে আঁর আত দুনুয়ান মুড়ি মুড়ি বাঁধো, ঠেং দুনুয়ান মুড়ি মুড়ি বাঁধো। আঁরে দলা মোচা গরি, ভাতর মোচার ডইল্যা গরি বাঁধি ফেলো। স্বামী স্ত্রী দুনোজনে এই মেডি দি এছাড়াই, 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 এছাড়াই মক্কা শরীফর দুয়ারত নবীরে দেখিবার লাই এক্কানা লই যও। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক নবীর প্রেম আছে দে, বইনর বইনর জামাইয়ে বাঁধি ফেলাইয়ে ওমররে, বাঁধি এছাড়াই, এছাড়াই নবীর দুয়ারত লই গিয়ে। তো নিয়র সাহাবা অলে ওমররে দেখি তাড়াতাড়ি ডাব্বত্তুন তলোয়ার খুলি পজিশনত গিয়ে গই। নবী হঅদ্দে, বা তোঁয়ারা এন গরর? হঅদ্দে হুজুর, অইবে বাহানা গরদ্দে, ইবে যে ছুড়িত তাইল্যে, অবস্থা ভয়াবহ গরিব, ইবার নাম ওমর। হুজুরে হঅদ্দে, তোঁয়ারা বইয়ো চাই, তোঁয়ারা বেগ্গুন বইয়ো। সিধা অই যও গই, তলোয়ার টলোয়ার ঢুকাই ফেলো। ফাতেমা বিনতে খাত্তাব, তোঁয়ার ভাইয়রে আতে এরি দেও, ঠেঙে এরি দেও। ক্লিয়ার গরি দঅ, ইতারা গির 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 হাঁফের কানারা? তোঁয়ারার তো নবীর প্রতি বিশ্বাস আছে, তোঁয়ারা আঁর হতা রাখো, ইতারা এরি দঅ। এরি দিয়ে। হযরত ওমর বলে রক্ত বালু মিয়াইয়েরে ধুলো বালু এনে এনগরি এনগরি নবীর দরবারত গিয়ে। আর নবী হয় দে, ওমর, ডোঁয়া বউত দিন লই মেলি রাইক্কিলাম, তুই হঁত্তে আইবে। আইয়ো এক্কানা চাই, নবুয়তর সিনার লয় বাজি যাও গই। যেত্তে বাজাইয়েরে নবী বলে বাক গরি চিপ দিয়ে, ওমরর জবানদি আপসে বাইর অর দে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সৈয়দনা ওমর কলমা ফড়ি দিয়ে, মুসলমান অই গিয়ে। এই যেদিনত্তুন মুসলমান অইয়ে, এদিনত্তুন নবীরে অন্তরত জাগা দি ফেলিয়ে, মুনাফিকি ন গরে। তার হতা অইলদে, নমাজ, রোজা, হজ, যাকাত, ইন আমল। ইন বউত জনত্তে কেত্তে 16 আনা আদায় অইবো, কেত্তে 12 আনা আদায় অইবো, কেত্তে 8 আনা আদায় অইবো। আমলর মধ্যে, আমলর মিক্কে ন চঅ। আদায় গরিবে দে, ইন কবুল অইবো দে, ভিতরে ইমান থাকিলি। কি থাকিলি? ইমান মানি রসুল, ইমান মানি? তইলে রসুলর ভালাবাসা ইয়ান অন্তরত সবসময় থঅন ন ফরিবো? তই নবীর ভালাবাসা যদি থাকে, আঁরা বেগ্গুন এক নয় না? তা আজি আঁরার মুসলমানত্তর ফেরকা অইয়ে, এই একমাত্র নবীরে লইয়েরে। খোদা বেগ্গুনে মানে, নবী মাননর বেলায় যাইয়েরে ভাগ ভাগ অই গিয়ে। ঠিক আছে না? এতল্লাই নবী মানিবার লাই। নবীরে যদি ন মানো, নবীর আওলাদরে যদি হষ্ট দেও, কি অবস্থা অইয়ে আঁই হইর। এই আওলাদে রসুলরে হষ্ট দিলে কি অইবো হইর। হুজুরত্তে চাইরগো মাইয়াফোয়া খাদিজাতুল কুবরার ঘরত, উগ্গার নাম সৈয়দা জয়নব, উগ্গার নাম সৈয়দা রোকেয়া, উগ্গার নাম সৈয়দা উম্মে কুলসুম, উগ্গার নাম খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা। চাইরগো মাইয়াফোয়া। তো ফইল্লার মাইয়াফোয়া বিয়া দিয়ে দে, এত্তে রসুলর রেসালত প্রকাশ ন অয়। নবীর নবুয়ত প্রকাশ অর দে 40 বছর বয়সত। হতা গম গরি খেয়াল গইজ্জো। হ্যাঁ, কিন্তু ওয়াহাবি অলে ইয়ান ন বুঝে। ওয়াহাবি অলে হঅর দে আঁরার নবী বলে 40 বছরর নবী অইয়ে দে। অথচ রসুলে হঅর দে, কুনতু নাবিয়্যান ওয়া আদামু বাইনাল মাই ওয়াত তিন। আদম আলাইহিস সালামরে আল্লায় যেত্তে মেডি আর ফানি দি মাখামাখি গরের বডি তৈয়ার গরিবার লাই, এই সমত তো আঁই নবী আছিলাম। এই সমত আঁই কি আছিলাম? আর ইতারা ওয়াহাবি অলে হঅর দে নবী বলে 40 বছরর নবুয়ত ফাইয়ে দে। না, 40 বছরর নবীর নবুয়ত ইয়ান প্রকাশ অইয়ে দে। এতদিন গোপন আছিল, এতদিন কি আছিল? তে প্রকাশ অনর আগে জয়নবরে বিয়া দিয়ে দে ওতাইবার লয়। ওতাইবা ইবা, এই, অবাক গম গরি খেয়াল গইজ্জো। ইবা আবু জেহেলর ফোয়া, বা আবু লাহাবর ফোয়া, ওতাইবা। ওতাইবার লয় বিয়া দিয়ে, এহন যেত্তে ফতে মক্কা অই গিয়ে, মক্কা বিজয় অই গিয়ে গই, এহন ওতাইবা বাফে হঅর দে আবু লাহাবে, এই এহন ঘটনা তো উল্টো গেল গই, মুসলমান অলর দল বাড়ি যার গই, আঁরা তো ইতারার দুশমন অই গেলাম, সুতরাং ইতারার মাইয়াফোয়া ফুত আঁরার ঘর দুয়ার ন রাখিস, যাইয়েরে মুহাম্মদর বেটিও মুহাম্মদরে গছাই দিয়া গই। বাফে হঅর দে ইয়া, নাউজুবিল্লাহ হঅ না। তে লই গিয়ে, লই যাইয়েরে হঅর দে ধরন, অনর মাইয়াফোয়া অনে রাখন, আঁই তিন তালাক দি ফেলাইলাম। আরো বলে বিশ্রী বিশ্রী ভাষায় নবীরে গাইল দিছে। তে আঁই যেতুক সময় নবীয়ে হঅর দে, খোদা, এই ওতাইবারে, তোত্তু কুত্তো আছে দে, এই কুত্তো অলত্তুন উগ্গো কুত্তো তার গরু সোয়ার গরি দিছে খোদা। তে আঁই নবীরে গাইল দি গেল গই, আঁর আওলাদরে হষ্ট দি ফেলাইল, আঁর মাইয়ারে ছাড়ি দি ফেলাইল। আইস্যে। দি আইস্যো না মাইয়াফোয়া? দি আইস্যি। তো মুহাম্মদে কি হইয়ে? হদ্দে হইয়ে। কি হইয়ে? হদ্দে খোদায় কুত্তা অলর ভিতরত্তুন উগ্গো কুত্তা আঁরে সোয়ার গরি দিবাল্লাই হইয়ে। হদ্দে হইয়ে না, হদ্দে মুহাম্মদর দোয়া কবুল অয়। অ ফুত, আঁত্তু তোল্লাই ডর লাগে, তুই হনোদিন লাম্বা চওড়া সফরত ন যাইস, আঁত্তে ডর লাগে তোরে ধ্বংস গরি দিবো। আবার কাফের অইলেও মুহাম্মদর দোয়া কবুল অইয়ে দিয়ান বিশ্বাস গরের। খেয়াল গইজ্জন? তহন তারা প্রস্তুতি লইয়ে দে, মুলকে শামত যাইবো, ব্যবসা বাণিজ্য গরিবো, বন্ধু বান্ধব 20-40 জন। তই ওতাইবার হদ্দে, তোঁয়ারা যগই, আঁই যাইতাম ন। হদ্দে কিয়া? হদ্দে না, আঁই যাইতাম ন। তই আঁর বাফে মানা গইজ্জে, হন মিক্কা ন যাইবাল্লা। তহন বন্ধু বান্ধব অল বেগ্গুন যাইয়েরে আবু লাহাবরে বুঝাইয়ে, তোঁয়ার ফোয়ারে আঁরার লই দঅ, জান আঁরার গান থাকতে তোঁয়ার ফোয়ার জান যাইত ফাইত্তো ন। আঁরা এডিল্লে তোঁয়ার ফোয়ার জিম্মাদারি লইলাম, আঁরারে দিয়ো। লইয়ে, লইয়েরে মুলকে শামত যারগই। যারিও এক্কান জাগার মইধ্যে রাইত অই গিয়ে। এহন ইতারা রাতি অবস্থান গরন, বড় ফরজ অই গিয়ে। এলাকাবাসী হদ্দে, তোঁয়ারা বেগ্গুন মুসাফির মানুষ, এডে বিভিন্ন হারাফ জানোয়ার অল আছে, তোঁয়ারা এডে অবস্থান ন গইজ্জো, তোঁয়ারা সামনে মিক্কা যঅগই। তো তারা উজ্জুত্তে গরি ফাআরর সিঁড়ির উইট্টে গই। উডিয়েরে চারি ডৌদি ব্যাগ ট্যাগ তারা থইলে টইলে বেগ্গুন দি তারা হবর দি ফান গরি মাঝেদি রাখে। আর ইতার গজ বেগ্গুনর হল্লাদি ঠ্যাঙ্গিন বাদ দি দি ইতারে ঘিরি ফেলি গিয়ে। এদ্দুর তারা ঘুম গিয়ে। রাতিয়া ফাহারি এক কুত্তা আই গেল গই। কুত্তায় বলে গাল বিয়াগ্গিন we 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 sir, ইতারা বিয়াগ্গুন ঘুম। হুন্ন উতাইবা ধরি লইবাল্লাই। উতাইবা হুন্ন অইবো? হদ্দে যেবার গালত্তুন দুর্গন্ধ বাইর অইবো, ইবা অইবো দে উতাইবা। ক্যা? দুর্গন্ধ এনে বাইর ন অয়। যারার গালদি নবীর বন্না বাইর অয়, ইতারার গালদি বলে দুর্গন্ধ বাইর অয়। সুবহানাল্লাহ। তাইলে ওয়াহাবি অলর গালদি হামিশা বাস দেয়। তই ইতারা নুরানি জর্দা হাইয়েরে গালরে বুলবুলির ফড়িং গইল্লে গরিয়েরে। খেয়াল গইজ্জো? আর নইলে হনো সুন্নি মুলই নুরানি জর্দা ন হায়। ইনে নুরানি জর্দা হায় হামিশা। কিয়া? গালর বাস দে ঘরত গেলে বউয়ে ফঅন মুরি দে। এন বাস। যারা নবীর বন্না গরিবো ইতারার গালদি বাস দিবো। হইলজা হোঁচা বাস। ইয়ান মুসলিম শরীফর হাদিসত আছে। ওয়া, মৌলানা সাব হন। وإذا صلح صلح الجسد كله، وإذا فسد فسد الجسد كله، وألا وهي القلب. কলব ইয়ান ফুঁচি যাইবো গই, নবীর বন্না গইল্লে, বেঈমান অই গেলে কলব ফুঁচি যায়। কলব ফুঁচি গেলে গালদি দুর্গন্ধ বাইর অয়। আর যারাত্তে ঈমান আছে, তারার কলব তাজা থাকে, তারার গালদি দুর্গন্ধ বাইর অইতো ন। এনে ঘুমত্তুন উডিলে কিনে খাসারা গন্ধ অইলো, ইয়ান ঘুমর হারন অইয়ে দে, ইয়ান ফজরত মালিশ গরি ফেলাইলে বিয়াগ্গিন ক্লিয়ার অই যায়। কিন্তু ওয়াহাবি অলে দাঁত দলতে দলতে ব্রাশ হইনিলেও বাস ইয়ান নিচত্তুন উডি আইয়ে, ইয়ান গালর বাস ন, ইয়ান কলবর বাস। ইয়ান কির বাস? তো ইন তো, ইন হইলে বউত জনে হদ্দে ইবা গাইল দে, গাইল দে। ইন গাইলত্তুন বেশত্ত। ফিসি ফেলাই দিন নে জবিন লই। সালাতুন ইয়া। কুত্তা ইবা বলে ওই তলে দিয়েরে ঘিরি রাইক্কে দে, এডে ভুতর গলইয়ে। গলইয়েরে সার দে। এই বাস বাইর অর তার গালদি, উতাইবার গালদি। নবীর বড় হতা হইয়ে দে। এহন আস্তে গরি ধইজ্জে গাল ইয়ান চাই। এক আতে সিনার উছিবি ধইজ্জে এক ঠেঙ্গে, আরেক ঠেঙ্গে ইয়ানরে মুচত্তে, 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 হল্লা ইবা জুদা গরি দিয়ে মেলা। এলা কুত্তা গিয়ে গই। ইতারা ঘুমত্তুন উডি হদ্দে উতাইবা হডে, সাদ্দে উতাইবার হল্লা নাই, শরীল আছে। বউত দূর যাইয়েরে হল্লা তো ফাইয়ে। ও বুক, আঁরা হডে গেলাম? এত বড় ঘটনা ঘটি গেল দে, আঁরা হডে গেলাম? আঁরা আবু লাহাবরে কি জোয়াব দিয়ুম? এনে আঁর নুর নবীর হতা ইয়ান কেনগরি কবুল অইয়ে চঅ। নুর নবীর জবান কেনগরি কবুল অইয়ে। আল্লাহ, তুই কুত্তা অলর ভিতরত্তুন উগ্গা কুত্তা তার উসওয়ার গরি দে। অদে অদে কবুল অইয়ে না ন অয় হঅ। তাইলে দুনিয়া আখেরাত দুনো জাহানর নবী লাইবো দে। নবীর বিরুদ্ধে যেন হনোদিন বন্যায় ন অয় ফান। গালদি হনোদিন বন্যায় বাইর ন গরিবে। হনো কিয়ল্লা বিড়ি এলে হল্লাও ন লারিবে। এতাল্লা আল্লামা হাশেমী সাহেব ফতোয়া দিতু। ওয়াহাবি মওদুদি রাফেজি খারেজির ওয়াইজত ন যাইবে। কিয়া? ইতার হতা ফোয়ার লাইলে তুই হল্লা লারি ফেলাইবে। হল্লা লারিলে ঘরত থাইয়েরে আর বউ তোয়াই ফাইতো ন, ইবা তালাক অই গিয়ে। দুশমনে রসুলর ওয়াইজত ন যাইবা হনোদিন। আইয়ো। আহা, জয়নাবরে আরেগ্গুয়া ভালা ফরিবারত হুজুর বিয়া দিয়ে। এহন দ্বিতীয় নম্বরর মাইয়াফোয়া যিবা, ইবার নাম রোকেয়া। ইবারে শাদি দিল হযরত ওসমানর লয়। তে ওসমান আবার হুজুরর বংশধর। আগদি, অর্থাৎ পঞ্চম গুরু আগে যাইয়েরে রসুলর বংশধর। সৈয়দনা ওমরও বলে ষষ্ঠ গুরু আগদি যাইয়েরে রসুলর বংশধর। আবু জাহিলে তারার ঘরদি আইস্যে দে কাফের অইয়ে দে। কিন্তু কবুল গইজ্জে মাত্তর ইবা পৃথিবী বাছা মুসলমান অই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। এবেলা ওসমানরে দিল দে হারে, অনে খেয়াল গইজ্জো, ওসমানরে শাদি দিল দে, ওসমানর হাছে শাদি দিল দে রোকেয়ারে। এই রোকেয়া রাদিয়াল্লাহু তাআলা আনহারে লইয়েরে ওসমান বলে মক্কা শরীফর ডঁর মানুষ অলে ঠেসারাত দে, ইবা ডঁর মানুষ, কোটিপতি। ঠেসারাত দে, এই এতল্লাই আর সইজ্য গরি ন ফাত্তে হাবশর মইধ্যে গেইয়ে গই বলইয়েরে। এডে বউত দিন হাবশত আছিল। ইন্দি যেত্তে রসুল মদিনা শরীফ হিজরত গরি আইস্যে দে ইয়ান খবর ফাইয়ে, তই বিবি লইয়েরে মদিনা শরীফত আই গিয়ে দে হযরত ওসমানে হাবশত্তুন, বড় গরি হঅ সুবহানাল্লাহ। সুবহানাল্লাহ। আইস্যি, এই বছর বলে রমজান শরীফর রোজার হুকুম নাজিল অইয়ে, দ্বিতীয় হিজরি। রমজান শরীফর রোজা রাখিবাল্লাই মুসলমানর অর্ডার অই গিয়ে। এই বছর আবার আল্লাহর ফরীক্ষা, বদরর যুদ্ধর অর্ডার অই গিয়ে গই। এহন রসুল বদরর যুদ্ধত যাইবাল্লাই সৈন্য সেনা লইয়েরে প্রস্তুতি লর। এন টাইমত দেখের দে হইলজার টুরা মাইয়াফোয়া, যিবার নাম রোকেয়া, বেরাম বাড়ি গিয়ে দে, এত বেশি অসুস্থ অই গিয়ে দে। অইন্য হনো কেউ অইলে যুদ্ধত ন যাইতো। আঁর নবী হয় দে, আঁই ওয়াদা দি ফেলাই কাফের অলর লয় 17ই বদর যুদ্ধ গইজ্জুম। সুতরাং বদরর যুদ্ধ গইজ্জুম 17ই রমজান। আঁই যাইয়ুম বই। ওসমান, তুঁই যেহেতু আঁর মাইয়াফোয়ার স্বামী, আঁই তোঁয়ারে বদরর যুদ্ধত যাইবাল্লাই দিতাম ন। আঁর মাইয়াফোয়ার সেবা যত্ন গরো। বদরি সাহাবা অল যদি বিজয় লাভ গরে, গনিমতর মাল যেদিন ফাইবো এক একজনে, এতক্কান গনিমতর মাল একজনর ওয়াইন্যে তোঁয়াল্লাইও বাজেট গরি ফেলাইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। তুঁই ন যাইয়ো। আঁর নবী গেইয়ে গই। দ্বীনল্লাই, ধর্মল্লাই গেইয়ে গই দিয়া। হইলজার টুরা মাইয়াফোয়ারে এই অবস্থাত ফেলাই। সাইডে যুদ্ধ গইত্তে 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 বদরর যুদ্ধ মুসলমান বলে বিজয় লাভ গরি ফেলাইয়ে। যেত্তে বিজয় লাভ গরি ফেলাইয়ে, বরাবর কাসেদে ফিউনে মদিনা শরীফ আইয়েরে খবর হইয়ে, শুনো, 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 বদরর মইধ্যে মুসলমানে বিজয় লাভ গরি ফেলাইয়ে। এই বিজয়র খবরগান উইন্যি 5-10 মিনিট ফরে সৈয়দা রোকেয়া এন্তেকাল ফরমাইয়ে, ইন্না লিল্লাহি। এন্তেকাল ফরমাই ফেলাইয়ে, ফরমাইয়র আর রসুল বদরত্তুন গোছ গাছ গরিয়েরে, হনো দ্রুত গাড়ি নাই, হেলিকপ্টার নাই, ইতারা আস্তে আস্তে আইবো দে। বদরত, আঁই এই বছর বদরত গেইলাম, গোটা বদর সফর গইজ্জি। এডে আবু জাহিলরে যে গাড়াইয়ে, ইতে উগ্গো দেবাল গরি দিয়ে। যাইয়েরে বাম ঠেঙে মাইল্লাম দে ফঅর মুড়ি উগ্গো, আর উয়ারা বেগ্গুনে মার, মার মাইয়াফোয়া মরত বেগ্গুনে উগ্গো উগ্গো লাথি দে। ইয়ানে বুঝি বড় ইবাদত। আর 14 জন সাহাবা শহীদ অইয়ে দে, ইতারারে আঁর নবী জিয়ারত গরাইয়ে, আঁরাও ইতারারে জিয়ারত গরাই। সাত দেবালর ভিতরে আছে, 14 জন সাহাবার নাম লেখি দিয়ে আবার উদ্দি শহীদ অইয়ে দে। খেয়াল গইজ্জন কি হইতাম চাইলাম। এই বদরর মইধ্যে আঁর নবী আস্তে আস্তে দের অইবো। তখন সৈয়দনা ওসমানে সুন্দর গরি গোসলর ব্যবস্থা গরাইয়েরে, সুন্দর গরি কফনর ব্যবস্থা গরাই, জান্নাতুল বকি শরীফর মইধ্যে লই যাইয়েরে, মদিনা শরীফ জানাজার ইমামতি গইল্লো স্বামীয়ে, ইবার নাম সৈয়দনা ওসমান। জানাজার নামাজ ফরাইয়েরে, নিজর বিবিরে নিজর আতে দফন গইজ্জে দে জান্নাতুল বকি শরীফত, বড় গরি হঅ সুবহানাল্লাহ। হতর ফরীক্ষা। এক দিক দি বদরর যুদ্ধ, আরেক দিক দি রোজা চলে, আরেক দিক দি হইলজার টুরা মাইয়াফোয়া এন্তেকাল অই গিয়ে। ওসমান, তুঁই ফেরেশান ন অইয়ো। আঁর মাইয়াফোয়া আর উগ্গো আছে, ইবার নাম উম্মে কুলসুম। ইবা আঁই তোঁয়ারে শাদি দিয়ুম। দিয়ে শাদি ইবারে। ইবা 9 বছর ঘর গইল্লো, নবম হিজরি ফইজ্জন্ত। নবম হিজরির মইধ্যে ইবা ইন্তেকাল ফরমাইল। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইবারে জান্নাতুল বকি শরীফত দফন গইল্লো। শেষ প্রান্তে ওসমানরে বেড়াই ধরি হদ্দে, ওসমান রে, তুঁই আঁরে এত বেশি খুশি গইজ্জো দে, এত বেশি রাজি গইজ্জো দে, যদি আরো 40শ মাইয়াফোয়া আল্লায় দান গইত্তো, আঁই উগ্গা উগ্গা মাইয়াফোয়া মারা গেলে উগ্গার ফর উগ্গা, আঁই 40শ মাইয়াফোয়া তোঁয়ারে দি ফেলাইতাম। বড় গরি হঅ, সুবহানাল্লাহ। তে কিতাবত লেখেদ্দে, হযরত আদম আলাইহিস সালাম অইতে আঁর নবী ফইজ্জন্ত যেতুক্কুন নবী আছিল, হনো নবী মাইয়াফোয়া নবী অলে বিয়া ন গইজ্জে না, হনো নবীয়ে দুয়া মাইয়াফোয়া একজনরে বিয়া ন দে। কিন্তু একমাত্র ওসমান ভাইগ্যত অই আইস্যে দে, দুয়া নূরর অধিকারী অইয়্যে। এতাল্লাই কিয়ামত ফইজ্জন্ত ওসমানর নাম অইয়্যে দে হযরতে সাইয়েদনা ওসমান জিন্নুরাইন, জিন্নুরাইন। রসুলে পাকর দুয়া নূরর অধিকারী অই গিয়ে, বলো। ওসমানে, তুঁই আঁরে কেনগরি রাজি গইজ্জো? এক ইহুদিত্তু উগ্গা কুয়ো আছিল, কুয়ো। ইবার নাম বীরে রুমা। কথা খেয়াল গইজ্জো? মদিনা শরীফত্তুন 4 কিলোমিটার দূরে। ইবার ফানি বলে মিষ্টি, খাইতে বড় আরাম। অইন্য উগ্গা কুয়ো আছে দে, ইবার ফানি হোস্যো, খাইয়েরে শান্তি ন ফায়। তো মুসলমান অলে রসুলর দরবারত আরজি গরেদ্দে, ইয়া রাসূলুল্লাহ, ইহুদি অলে হাদ্দে ইবাত্তুন যদি ফানি খাইতে দিতাম, হইলজান ঠান্ডা অইতো, ইবার ফানি মিষ্টি। হুজুরে বলে মজলিসত বেক্কুনরে হদ্দে, আজিয়া আঁই এক্কান বেহেস্ত বিক্রি গইজ্জুম, বেহেস্ত দান গইজ্জুম আজিয়া। আঁই রসুলর আতত্তুন বেহেস্ত হনে লইবা হঅ। এন হইতে বলে হযরত ওসমান ঠাস গরি থিয়াই গিয়ে গই, ইয়া রাসূলুল্লাহ, বেহেস্ত আঁই কিনি লইয়্যুম দে। বিনিময় কি? হদ্দে বীরে রুমা, ইবা তুঁই মুসলমানরে খরিদ গরি দিও। মুসলমান অলে ইবার ফানি খাইয়েরে হইলজা ঠান্ডা অইবো। হদ্দে হুজুর, তইলে আঁই দায়িত্ব লইলাম, আঁই যাইর। যাইয়েরে ইহুদির লই বই আলোচনা গইল্লুম, তুঁই আঁরারে কুয়ো বিক্রি গরো। হদ্দে না, আঁই কুয়ো বিক্রি গইত্তাম ন। হদ্দে বা এক কাম গরো না, তুঁইও ফানি খাইবা, আঁরাও ফানি খাইয়্যুম। তুঁই মোটা অঙ্কর টিয়া লইয়েরে আস্তানা বিক্রি গরি দিও। হযরত ওসমান বড় দুর্দান্ত ব্যবসায়ী এবং চালাক আছিল। তুঁই আস্তানা বিক্রি গরো, এই মুসলমান অলে ফানি খাইবো, তোঁয়ারাও ফানি খাইবো। হদ্দে হডিল্লা গরি খাইবো? হয় তোঁয়ারা 3 দিন খাইবো, মুসলমানে 3 দিন খাইবো। 6 দিন গেইয়ে গই তো, 7 দিনর আরেক দিন বেক্কুনে মিয়া জুয়া খাইবো। হদ্দে টিয়া ফাই, হত্তা দিবা? হদ্দে 12,000 দেরহাম দিম, 12,000 দেরহাম। আস্তানা বেচি লইবো। তহন ইহুদি লোভত ফরিয়েরে জুড়ে গিয়ে গই। বেচি ফেলাইয়ে আস্তানা। বেচি দে, ইয়া রাসূলুল্লাহ, আঁই বীরে মাউনা গুরা খরিদ গরি ন ফারি, আস্তানা খরিদ গইজ্জি। হদ্দে কিয়া? হদ্দে হুজুর, ইতে ন দদ্দে। তো বিচার হডিল্লা গইজ্জো? হদ্দে হুজুর, 3 দিন মুসলমানে খাইবো, 3 দিন কাফের অলে খাইবো, আর একদিন মিয়া জুয়াই যেমন হইতে খাইবো। হয়তো ইয়া বেজাল বাজিবো না? হদ্দে হুজুর, বাইজতো ন। মুসলমান অলরে হইয়্যুম দে 3 দিন ফানি খাবি, আরো 3 দিনর ফানি এক দিনে উঠাই লই আই ফেলাবি। আহা। মেম্বারি গইত্তে, চেয়ারম্যানি গইত্তে দিলে কিছু বিচক্ষণ বুদ্ধিও লাগে, লাগে না, ন লাগে? আরো 3 দিনর ফানি লইয়া আই ফেলাবি। এহন কাফের অলে হদ্দে, কিরে? ফানি তো মুসলমান অলে বেল নের গই। আঁরা তো আর তুলি ফেলাই ন ফারি। আচ্ছা, দুধ দুয়াই ফেলাইলে আর দুধ থাকে না? আবার ফানা দিলে তোরা গরি বাড়ি দিবি। ইহুদির যন্ত্রণা সহ্য গরি ন ফারি, ওসমান, আঁই আর রাইত্তাম ন, আঁর আস্তানা ইয়ান বেচি ফেলাইয়্যুম। হদ্দে আঁই আর লইতাম ন, আঁর আস্তানা। হদ্দে না, আঁই ফইসা হামাই দিম। হত্তা হামাইবে? হদ্দে 8000 দেরহাম দিলে অইবো। হদ্দে যা, রেজিস্ট্রি দে। 16 আনা রেজিস্ট্রি গরি কবলান রসুলরে গছাই দি, ইয়া রাসূলুল্লাহ, আঁই আজকে মুসলমান অলরে 20,000 দেরহাম দিয়েরে বীরে রুমা খরিদ গরি দিলাম। নূরুন নবী রে, অনে আঁর বেহেস্ত অনে আঁরে দি ফেলন, বড় গরি হঅ। নবীত্তে বেহেস্ত দিবার ক্ষমতা আছে না? আছে। ন তাইলে সাহাবায়ে বেহেস্ত খুঁজতো না? তো তোঁয়ারা তো হদ্দে, হনো ক্ষমতা নাই রে, আঁরার ডইল্লা, আঁড়ক গেইয়্যে, কাঁড়ক গেইয়্যে, বিয়া গইজ্জে, শাদি গইজ্জে, হই, সই, but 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 গরো। আরেকবার তাবুকর যুদ্ধত তৈয়ারি লর রসুল। হাজি, 60,000 সৈন্য লই যাইবো মুসলমানত্তুন তাবুকর যুদ্ধত। ইন্দি ইতারা 1 লক্ষর উঅরে সৈন্য। এই সৈন্য ইন হাইবো হত্তুন? দেশর মাঝে বিশাল অভাব অনটন, যারে কহত সালি হইরি, দুর্ভিক্ষ দেখা দিয়ে, এমনকি গাছর ফাতা খাইতে খাইতে সাহাবা অলে মারি মাস সহ্য গরি রইয়ে দে, এড়িল্যা দেশর মাঝে অভাব অনটন দেখা দিয়ে। এহন সৈন্য ইন যুদ্ধত গেলি গিয়ো, ইতারার বউ ফোয়ারে ফালন ন ফরিবো? আল্লার নবী আস্তে গরিয়েরে বিরাট মজলিসর মধ্যে 60,000 সৈন্যর মজলিসত ওয়াজ গরের, তকরির গরি হদ্দে, আঁই আজি এক্কান বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হ। সাইয়েদনা ওসমান থিয়াই গিয়ে, ইয়া রাসূলুল্লাহ, আঁই লইয়ুম দে বেহেস্ত। হদ্দে তইলে তুঁই আঁরে কি দিবা হ চাই? এডে আজিয়া মুসলমান অলর ফরিবার ইন ফালিবার লাই। ইয়া রাসূলুল্লাহ, তিন ভাগর এক ভাগ সৈন্য, তিন ভাগর এক ভাগ সৈন্যর খরচ বিরচ, বউ ফোয়ার খরচ সহ আঁই দান গইজ্জুম। বড় গরি হ সুবহানাল্লাহ। এলা আল্লার রসুলে বলে আরো ফরজোশ তকরির গরের, ওয়াজ গরের দে, আরো মায়া বাড়িবার লাই, অন্তরত ভক্তি জমিবার লাই। ওয়ার ওয়ার উসমানে হদ্দে, রসুল, আঁই দুই ভাগর খরচ দান গইজ্জুম। আরেক্কানে ওয়াইজ যেত্তে রসুলে গরের, হদ্দে, ইয়া রাসূলুল্লাহ, 60,000 সৈন্য বেগ্গুনর খরচ দিয়ুম, তারার বউ ফোয়ার খরচ দিয়ুম। বড় গরি হ সুবহানাল্লাহ। নবী হদ্দে, আঁই আজিয়া আরেক্কান বেহেস্ত তোঁয়াত্তে বিক্রি গইল্লাম। তে এড়িল্যা গরি নবীর অন্তর জয় গইজ্জে দে, এতল্লা হদ্দে 40 মাইয়াফোয়া থাইলে তোঁয়ারে দিতাম। জামাই এড়িল্যা মায়াদার অন ফরতো। জামাই মানি মায়াদার ন অইলে, অউরর হইলজা জয় গরি ন ফাইল্লে খাইতো ন ফারে। হইলজা জয় গরি তাইলে হ গই ডলি ডলি। কা দরুদ শরীফ ফরো, সালাতুন ইয়া। আবাজান। তইলে আওলাদে রসুলরে হষ্ট দিলে আল্লার নবী, আল্লায় সহ্য গরিত ফারে না। এতাল্লা কিতাবত কি হরন? إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة। যারা আল্লারে এবং আল্লার রসুলরে হষ্ট দে, তইলে তারার উঅরে খোদার লানত কিয়ামত ফইজ্জন্ত, তারার উঅরে খোদার লানত কিয়ামত ফইজ্জন্ত। এতাল্লাই আওলাদে রসুলরে ভালাবাসন মানি রসুলরে ভালাবাসন, নবীরে ভালাবাসন মানি খোদারে ভালাবাসন। ইয়ান আঁই হইদ্দে ন, মেশকাত শরীফর হাদিসত আছে দে। আঁর নবী হদ্দে, من أحب الحسين فقد أحبني। যেবা আঁর হুসাইন আঁর আওলাদরে ভালাবাইস্যে, ইবা আঁই রসুলরে ভালাবাইস্যে। ومن أحبني فقد أحب الله। যেবা আঁরে ভালাবাইস্যে, ইবা গোয়া কে খোদারে ভালাবাইস্যে। নবীর হাদিস ইন বিশ্বাস গরন ফরিবো না ন ফরিবো? তইলে আঁর হুজুর আল্লামা তৈয়ব সাব কেবলা, ইবা এই 39তম আওলাদে রসুল। হনা? না 40তম? 40তম আওলাদে রসুল। শাহেনশাহী সিরিকোট অইয়ে দে 39তম আওলাদে রসুল। তইলে আওলাদে রসুল ইবারে আঁরা বেগ্গুনে ভালাবাসি দে। আজিয়া শাওনর ফরিবারত গরু জরায়। গরু জরাইয়ে না? গরু জরাইয়েরে ওরস গরের। কিন্তু আঁরার ডইল্যা ফোঁরা বুতুরা হদুন আছে দে, ইবা পাকিস্তানত্তুন এডে আইয়েরে ব্যবসা গইত্তো আইস্যে দে, টিয়া বেগ্গুন খোঁচাই খাঁচাই লই যারগই দে, এডিল্যা তোঁরা অলা হদুন নাই নি? ওডা কিন্তু দেখি হদ্দে না ন দেখি হদ্দে? টিয়া বেগ্গুন নিলি গই, এত বড় জামিয়া যে একদিনর খরচ রাঙ্গুনিয়ার মাইনষর উয়াইন্যত ন। একদিনে 3-4 হাজার ফোয়া যে হোস্টেলত খার, ইনল্লা রাঁধের, 100-র মতো বস্তি, এডে এদুগুন খরচ জামিয়ারে খাবার দন। জামিয়ার আন্ডারে 250-র মতো মাদ্রাসা বাংলাদেশত আছে দে, বেগ্গিন সমান তালে চলের দে, সমান তালে খার দে, বড় গরি হঅ সুবহানাল্লাহ। এত্তুন বড় মুজাদ্দেদ আর কি আছে? যেবা কইদ্দে, سچا عالم تیار کرو، دین کو بچاؤ، اسلام کو بچاؤ۔ دین کو بچاؤ، اسلام کو بچاؤ۔ হই, অইন্য অইন্য কিয়ার গাল দি বারিবো দে, আঁর ফেডে ফেডে অর কি, তোঁয়ারা তোরা গরি মইল্যি অইয়ো, গরু লই অইয়ো, هل من مزيد، هل من مزيد, ইবা বারাই দিয়ো। کہتے، مجھے دیکھنا ہے تو مدرسہ کو دیکھو، مجھے محبت کرنا ہے تو مدرسہ کو محبت کرو، سچا عالم تیار کرو، دین کو بچاؤ، اسلام کو بچاؤ۔ বড় গরি হঅ সুবহানাল্লাহ। তো মাদ্রাসা ন থাইলে আলেম উডিবো না? আঁই হনো বদনামি ন গরির, আঁই এক্কান মাদ্রাসা চঅরি গরি। আঁর মৌলা ইয়াকুব সাব তো বুঝাইল, বর্তমানে যেতিক্কিন সরকারি মাদ্রাসা আছে, প্রায় আরবি সাবজেক্ট তুলি ফেলি, বাংলা সাবজেক্ট বেশি গলাই দিয়ে। এত্তুন খোয়াইশে মুলই উডিবার আশঙ্কা কম। এতাল্লাই আঁর মুর্শিদে করিমে হদ্দে, একদিন ডাকাইয়ে নঈমী সাব তারারে, জামিয়ার ফোয়াছা বেয়াক্কুন ডাকাইয়ে মসজিদর বারান্দাত। ডাকাইয়েরে হদ্দে, নঈমী সাব, এক কাম গরো। কি? একদল ওয়াবি বানাই দিও, একদল সুন্নি বানাই দিও। এডে বুতুরত্তুন তারা তারা বুতুর মোনাজারা বাজাই দিও। ওয়াবি অলর লয় যে সমস্ত মসলা লইয়েরে আঁরার লয় মোনাজারা অয়, এডিল্লা এক্কান মোনাজারা বাজাই দিও। অনরার ফোয়া হদ্দুর কাবিল আঁই এক্কিনি চাই। ইনো জামিয়ার ফোয়া, কিছুক্ষণর লাই ওয়াবি দিন কির ফোয়া? সুন্নি ইনো বাইজ্জে মোনাজারা। মোনাজারা গইত্তে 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 ঘন্টা 1.5 ঘন্টা ফরে দেখে দে ওয়াবি অল জিতি গিয়ে, সুন্নি অল লড়ি গিয়ে। হুজুর কেবলার চেহারা আঁধার অই গিয়ে। আঁধার। আঁধার অই যনর ফরে ডরে শিক্ষক অল গির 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 গরে। হুজুরর লয় হতা হইবার সাহস ফাদ্দে একমাত্র নঈমী সাব। তো নঈমী সাব হুজুররে হদ্দে, হুজুর, हम बहुत बड़ा मुश्किल में फंस गए हैं। আঁরা বেশি মুশকিলত ফজ্জি। কি অইয়ে? হদ্দে, सरकार से तनख्वाह लेते हैं और सरकारी निसाब पढ़ाते हैं, इसलिए हमारे तलबा ज़ईफ हो गया। হদ্দে হুজুর, আঁরা সরকারত্তুন ফইসা খাইতাম, সরকারি সিলেবাস ফরাইতাম যাইয়েরে, ফোয়াল ফন্নাত দুর্বল অই গিয়ে। নঈমী সাব হুজুর তো বেজিক্কে ছুড়ে দিক্কে ছুড়ে দিক্কে। হুজুর হদ্দে, ठीक है, सरकार से जब तनख्वाह लेते हो, सरकारी निसाब ही पढ़ाओ, लेकिन ये समझो, आप अगर इंतकाल करें तो कौन पढ़ाएगा कुरान और हदीस? नईमी साहब, आप कुरान पढ़ाते हैं, हदीस पढ़ाते हैं, तफसीर पढ़ाते हैं, फनूनात पढ़ाते हैं, लेकिन आपके बाद कौन पढ़ाएगा? অনরা দুনিয়াত্তুন গেলে ইসলাম হার উঅরে থাইবো, বড় আলেম কেনগরি অইবো? হদ্দে, হুজুর, कैसे होगा? হদ্দে, ठीक है, और भी फनूनात इजाफा करो, और भी फनूनात इजाफा करो। নহু দিও, সরফ দিও, বালাগত দিও, ফসাহত দিও, উর্দু দিও, ফার্সি দিও, আরবি সাবজেক্ট বাড়াই, যেট্টা শিক্ষক সরকারি প্যাটার্নভুক্ত আছে, আরেট্টা শিক্ষক তোঁয়ারা জামিয়ার ফইসা দিয়ে রাখো, इंशाअल्लाह पैसा का बंदोबस्त मशाइख़ इकराम में करेगा। আঁর তরিকার শেখ অলে টিঁয়ার ব্যবস্থা গরি ফেলিবো, বড় গরি হঅ। আজ জামিয়ার মাঝে যেট্টা সরকারি শিক্ষক, ইয়ার ডবল অইয়ে দে বেসরকারি শিক্ষক। ঠিক না বেঠিক? কারণ এক্কান ক্লাস চাইর ভাগ, আলিফ শাখা, বা শাখা, জিম শাখা, এক ক্লাস যদি চাইর ক্লাস অয়, তইলে 14 ক্লাসরে চাইর দি ভাগ দিলে 42 ক্লাস নয় না? 4 14 হত? 56 না? 56 ক্লাস। 56 ক্লাস ফরাইতে গেলে 56 জন টিচার দি নঅইবো। 56 দুগুণে 110 জনর মতো টিচার এডে জামিয়াত আছে। এই টিঁয়া লাই হনোদিন ন ঠেকে। জামিয়ার টিচার অলর টিঁয়ার অভাব নাই। আজিয়া জামিয়ার আন্ডারে চন্দ্রকোনা ফরাদ্দে টিঁয়ার অভাব নাই। জামিয়ায় কবুল গইজ্জে দিয়া, ফোরা এক্কান মাদ্রাসা, ইবা আছে দে এর দায়িত্ব। টিঁয়ার অভাবত থাইকতো ন। উদে হুজুররে মহব্বত গরি কয়েকদিন খাটনি দিলে অইবো। বার আইওয়া, ফইলে ফইলে চন্দ্রকোনা তৈয়বিয়া চঅরি লই দি, 83 ইংরেজি। আব্দুল আলিমরে জরাই দি দে সপ্তাহ। এত অনরা নমো। 500 টিঁয়া বেতন। হতা? 500। 500 টিঁয়া বেতন দি, আঁই এতে দেড়তলা ঘর গইজ্জি, এক্কান গুদাম ঘর। এতে টক বারান্দা ঘর মাইনষে বেশি পছন্দ গইত্তো। দেড়তলা গুদাম ঘর গইজ্জি এক্কান, তারপরও খাই দে ইয়েরে টিঁয়া বাঁচি যাইতো গই। ইয়া রাত বিয়েলে হামাইয়েরে বোঁদা বোঁদা অইছে, খালি এগুনরে যে পুরি রই। এদুন বোঁদা বোঁদা টিঁয়া নিদ্দে, তারপর দিন বাজার ন থাকে। জামিয়ার টিঁয়াত বেশি বরকত। জামিয়ার খেদমত গরিন্না অল বেশি বরকত। অনরারে হইদ্দে। তো, এই হুজুরে ব্যবস্থা গরি দিয়ে দে, ইবা কেন ফির সাব? যে ফিরত্তে এলমর এত দরদ, যে ফিরর কাছে এলমর এত দরদ, ইবা কেন ফির সাব? এবং এই ফির সাবে অনরা যারা জামিয়ার খেদমত দিতে লাইগ্যো, গাউসিয়া কমিটির ভাই অল, আলেম অল, হাফেজ অল, বেক্কুনরে বলে হুজুরে ফাহারা দে। কেনে? আব্দুল্লাহ আলিমরে যেত্তে জরাই দিল চন্দ্রকোনা তৈয়বিয়া মাদ্রাসা। হুজুর কেবলা এত্তে পাকিস্তান। জরাই দিয়েরে ইতে দাইয়্যে। তো ওবায়দুল হক হাক্কানি সাব আছিল দি হোস্টেল সুপারিনটেন্ডেন্ট। এতে ফোয়াছা বেক্কুনরে দোতলাত তুলি বারান্দাত থিয়া গরাই দিয়ে, নিচে নামিতে ন দের, এতে গিরিল ন আছিল। তইলে ফোয়া বেগ্গুনর লুঙ্গি চেক গরের। হনো রক্ত টক্ত ফা যার নি চাদ্দে। চট গরি ফোয়া উগ্গাত্তে রক্ত ফা গিয়ে। ইতারে ধরি ফেলিয়ে সন্দেহ গরি। বাইন্দি। বাঁধনর ফর ফুলিশরে গছাই দি। ফুলিশ ইতারে 10,000গো টিঁয়া দিল। কুরার গোস্ত দি ভালা গরি খানা দানা খাবানোর ফরে রিমান্ডর মইধ্যে হদ্দে, অয় আঁই জ্বর আই দি। তই তুই ন দস কা? হদ্দে আঁই দাইলে ফিছদি ফইরুত যাই আত ঠেং দুই। দইনর ফারদি যাইয়েরে ফেরিঘাটাদি ফার অই যাইবাল্লা ডেবালর উঅরে উঠি। অকুল ইত্তিরে ফার অই যাইয়ুম বই। এন টাইমত পাকিস্তানত্তুন আইয়্যে দে ফীরে মুর্শিদ আল্লামা তৈয়ব সাব কেবলা, ইবা আঁরে হান্দনওয়ান সাইড ধরিয়েরে টান মারি এক টানে দোতলাত তুলি দিয়ে দে। আঁর ফুতরে জরাই দি, তুই যর দে হডে? বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে শ্রীকুল! তইলে আঁরারে ফারা দের না? ফারা দের। গাউসিয়া কমিটির ভাই অলরে খেদমত গরের। আজিয়া জামিয়ার ফোয়াঅল বাদশা, জামিয়ার শিক্ষক অল বাদশা। ইতারা হনকিয়ার হাছে চাঁদা ন খোঁজে, জকাত ন খোঁজে, ইতারা হনকিয়ার দুয়ারত ন যায়, কারণ ইন ইমাম অইবো একদিন। ইমাম অলে ইমামতি গরিবো। এতাল্লাই ইতারা কেউর দরবার ন যায়, বাদশা। গাউসিয়া কমিটির ভাই অলে সামরাদ্দিন আলী, ফুরা চট্টলা, হালিয়া চন্দনাইশ চাগাচর গেইলাম রাতিয়া। চাগাচইজ্জা অলে হদ্দে হুজুর আঁরা গয়াল দি এগ্গু। এদিন হুজুরর অসুখ কি দি? গয়াল দি হুজুর আঁরা এগ্গু। চামড়া দি হুজুর 165 ওয়ান। চাগাচর এক্কান ইউনিয়ন, এক্কান ওয়ার্ডত্তুন। তই প্রত্যেক চাঁদাত ইতারা, ফটিয়া অলে কুটি কুটি টিয়া, রাঙ্গুনিয়াত্তুন লক্ষ লক্ষ টিয়া, চারিমিক্কাত্তুন টিয়া যার, গাউসিয়া কমিটির ভাই অলে খেদমত গরের, আজকে গাউসিয়া কমিটির সভাপতি, সেক্রেটারি, সহ সভাপতি, ইনরে মাইনষে সম্মান গরেদ্দে, শুধু গাউসিয়া কমিটির লই বাজি রইয়ে দে। কথা ঠিক না বেঠিক? 700 চামড়া গেইয়্যে, এত্তুন ওত্তুন যা। এই এডে টিয়ার ফার ফরি যার গই, এই টিয়া দিয়েরে আল্লাহর রহমতে আজিয়া লক্ষ লক্ষ আলেম উডের। অনরা হঅ চাই, জামিয়ার আলেম অল যদি ন উঠতো, শরীয়তর মোকাবেলা গরইন্যা মুলই ফাআ যাইতো না? হালিয়া যেবা আইস্যে আল্লামা আব্দুল ওয়াজেদ সাব, ইবা জামিয়ার ছাত্র, আঁর 1 বছরর সিনিয়র। ইউন বুখারী শরীফ ফরি মাত্র বুখারী ফরাইয়্যে। অর্থাৎ ইতারা এই বছর বাইর অইয়্যে, তারপর বছরর ফল, এই গোলাম রব্বানী কাশেমি হইতে লাইগ্গো দে, ইবার বাফর নাম খায়রুল্লাহ, আঁর ক্লাসমেট। খায়রুল্লাহ আঁর 1 বছর সিনিয়র। তে দরখাস্ত গইজ্জে দে, আঁরা এই আব্দুল ওয়াজেদ সাব তারাত্তুন গিয়া ফইজ্জুম, বুখারী শরীফ ফইজ্জুম। ঠিক আছে, ক্লাস দি, টাইটেল ফরি টাইটেল পর্যন্ত ক্লাস দি দে। এডিল্যা জামিয়াত্তুন জুয়েল জুয়েল ফল বাইর দে। বড় গরি হঅ সুবহানাল্লাহ। এডে রুহানি তাওয়াজ্জু আছে। এডে রুহানি তাওয়াজ্জু আছে কিল্লাই? হুজুর ইবা হডিল্যা কশফ ওয়ালা। ইয়ান অনরে তইলে হই আঁই। এই মহল্লা আড়দি যার গই দে 1982 ইংরেজি, 82 ইংরেজি। এত্তে মহসিন সাব, আঁরার ভাইস প্রেসিডেন্ট সাবত্তু দাড়ি ন উডে। কি সুন্দর, চাঁদর ঢইল্যা ফোয়া। নূর মোহাম্মদ সদর খোদাত্তুন খুঁজি লইয়্যে দে আল্লাহর অলির উছিলায়। ইবা মা দরজাত অলি, বউত জনে ন চিনে, মহসিন সাবর বন্যায় গরে। গাল বেঁকা অই যাইবো গই বইন ফুত। চাবাইয়েরে ভাত খাইতে পারতি ন। ইবা হুজুরে দান গইজ্জে দে। ইবা হুজুরর ছায়া। বন্যায় গরিনের গাল ইয়ান বন্ধ অই যাইবো গই। যিতে বন্যায় ন গইজ্জো। এই মহসিন সাব কেবলা, এত্তে দাড়ি গম গরি ন উডে। এই ইউনুস কোম্পানির গেইয়্যে। এই আওলাদে রসুল যার ঘরত গেইয়্যে। ইতার ফোয়াছা যে বেগ্গুন লন্ডনে মিকিরে কোটি কোটি টিয়া কামার। তে যাতে এই মহল্লার দুয়ার নামি গেইয়্যে গই গাড়িত্তুন। আঁডি, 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 শোফারার কোনত গেইয়্যে। আস্তে সময় আবার শোফারার গাড়িত্তুন নামি গেইয়্যে, আঁডি, আঁডি, আঁডি মহল্লাত আইস্যে। তই নইমি সাব, ফয়েজ আহমদ হোসেনাবাদী সাব, অলি গেইয়্যে, হুজুর, معاملہ کیا ہے؟ ماجرا کیا ہے؟ آپ جاتے وقت بھی گاڑی سے اتر گئے اور آتے وقت بھی گاڑی سے اتر گئے۔ حضور، معاملہ کیا ہے؟ আঁর মৌলা ইয়াকুব সাব ওয়াজ গইজ্জে দে, ফোয়া ফরি গিয়ে দে, ধরি ফেলাইয়ে দে। আচ্ছা, হুজুর যদি আজির ন থাইকতো, ধরি ফেলাইত ফাইত্তো না? এই এডিল্যা, এই চন্দ্রকোনার ইতারে ধরি ফেলাই দিয়ে, চিন্তা গরো না। তে না বলে, হুজুর, হাডি ফেলাইবার সমত কা ন ধরে? না! হাডি ফেলাইবার সমত ন ধরে দে। আব্দুল আলিমরে, শহীদ অলরে এক্কান স্থান দিবাল্লাই। ইমাম হুসাইনল্লাই ময়দানে মাহশরত উডিবাল্লাই। মরন তো বেগ্গুনত্তু ফরিবো। আচ্ছা, ইয়া যারা আছে, কেন মরি ফাইজ্জুম না? কথাবার্তা উল্টা পাল্টা ন হই, সিধা হইয়ো। চাই দে, হদে, এনগরি হুজুর ইক্কা ফিছে ফিছে। হদে, یہ جو بڑا تالاب ہے، تالاب معنی ڈی، ڈی۔ হদে, یہ جو بڑا تالاب ہے، اس کے کنارے پر اللہ کا ایک زبردست ولی ہے۔ وہ آج صبح سے لے کر میرے انتظار میں اپنے قبر میں کھڑا ہوا ہے۔ ইবা আজিয়া ফজর লত কবরত মাঝে থিয়াই রইয়ে দে, আঁরে সম্মান গরিবেল্লাই। এতল্লাই আঁই গাড়িত্তুন নামিয়েরে ইবারে সম্মান গইজ্জি। হুজুর, اس کا نام کیا ہے؟ اس کا نام حضرت حسن شاہ رحمۃ اللہ علیہ، جس کی وجہ سے یہ حسن آباد ہوا۔ হোসেন আবাদ নাম ইয়ান 400 বছর আগর ইবার নামর উঅরে অইয়ে। অথচ ডিহির ফারে লুকি রইয়ে। পাকিস্তানত্তুন আইয়ে আল্লামা তৈয়ব শাহ হুজুর আজ জাহির গরি দিয়ে। اس کا نام حسن شاہ ہے۔ حضور، وہ کہاں سے آئے ہیں؟ حضور، وہ یمن سے آئے ہیں، یمن سے، یمن سے آئے ہیں۔ ইয়েমেনত্তুন আইস্যে। حضور، کب آیا تھا؟ ইতারা প্রশ্ন গরেদ্দে। আরে, মুগলি আমল میں آیا تھا، মুগলি আমল میں۔ মুঘল সাম্রাজ্যের আমলত বড় বড় ব্যবসায়ী অলত জাহাজত গরি আইস্যে। তখন ইতারা হদ্দে, হুজুর, তইলে ওঁরে আঁরা এক্কানা ওরস ফাতিয়া গরাইতাম না? হদ্দে গরাইলে ফায়দা অইবো। ওরস ফাতিয়া গরাইলে ফায়দা অইবো। ইনর দ্বারাই ন হমে, ইনর দ্বারাই 10 গুণ বাড়ে দে, বড় গরি হঅ সুবহানাল্লাহ। তে এদিন অইতে ওরস চালু অইয়ে দে। আজি ইন মইধ্যে আঁরা 60 লক্ষ অইতে 70 লক্ষ টিঁয়া খরচ গরি এক্কান মসজিদ গইজ্জি। আবার চাইরতালা এক্কান মাদ্রাসা অইয়ে, চাইরতালা, কতালা? চাইরতালা এক্কান মাদ্রাসা, ক্লাস 10 ফইয্যন্ত চলের। জবিনও ইতারা মলর গুষ্টি দিয়ে, আঁই গুনাগার এক্কানি রেজিস্ট্রি গরি দি। ইয়ান। ইয়ার এক্কান দিয়ে দে হুজুরর মাদ্রাসা, আবার আঁরা নিজস্ব মাদ্রাসা ন দি। কারণ বউত জনে নিজস্ব মাদ্রাসা দিয়ে, এহন বউত জনে মাদ্রাসারে দোয়ান বানাই ফেলি। ইয়ানত্তুন যা আইবো আর বউ ফুয়ায় চুরি চুরি খাইবো। হ্যাঁ, ইয়ার এক্কান দিয়ে মাদ্রাসা, ইয়ান এক টানে দোতলা গরি ফেলাই। আইজ ছাদ ঢালাই গরি ন ফারি, 150 ফুট লম্বা, পাঁচতলা ছতলার ফাউন্ডেশন। তই মোহসেন সাবে হয় দে, অনরে কবর দিবো দে এডে। আঁর কবরস্থানর জাগা এক্কান নেলাই দি, এই মাদ্রাসারে বগল লই অনত্তে কেয়ামত পর্যন্ত থঅন ফরিবো, অনর কবরর জাগা। হয়, ক গন্ডা দিবা মাইজ্জে? হয় দে 2 গন্ডা আন্দাজ অইলে ন অইবো না? আঁই হই দে অইবো। তা আঁই হই দে আঁই একবারে মক্ত কিল্লে লইতাম, এডে নি দিয়া শেষ। এডে এক্কান জবিনত আইস্যে দে। হন্নান দি আল্লাহর অলি লুকি লইয়ে, হন আল্লাহর অলি তেরে সম্মান গরের। কবরর ভুতরে ইয়ান দেখের না ন দেখের? এতল্লাই মৌলা ইয়াকুব সাব হুজুর হদ্দে, আব্বাজানে বেশারত দি দে, তৈয়ব کا مقام بہت بڑا اونچا ہے، بہت اصل طبقہ، مادرزاد ولی، طیب کا باپ بھی ولی ہے، طیب کا ماں بھی ولی ہے، طیب مجھ سے بہت بہتر ہے۔ বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ পাক আঁর হুজুর কেবলার এই দামান ধরি থাইক্কো, কেউ হিংসা ন গইজ্জো। তোঁয়ার ফির বড়, আঁর ফির ছোড ইয়ান ন হইয়ো। যে যেডে সুঁইয়েরে ফেট ভরে এডে যঅ গই। ওবা, গরুর ডেকায় যদি বাঁশ সুঁয়, ফেট ন ভরলে গরুর কামে। কটা বাইজ্জে দে? কটা বাইজ্জে ও? ওই 10:30 অইলে হঁত্তে ভাত খাইবো? আধা ঘন্টা বেশ গরি ফেলাই। ওবা, অনরা দুয়া বার ন খাইবে? মার মা তো কান্দ ভাই। একটা দুরূদ শরীফ পড়ো, সালাতুন ইয়া। ওবা, ফথে ঘাটে তো বেট্টা অই থাকো। গাইল দিয়ে, গাইল দিয়ে হদ্দে, ইয়া বেয়াগ্গুন ওয়াইজ কা তোরা বারাইতাম হর। তে তোঁয়ারা হইন ন ফারে না বলে কি গাইল দিয়ে, তোর মারে দিয়ে না, তোর বইনরে দিয়ে। ইয়া তো হইন ন ফারে ফথে ঘাটে। এনে গরি হল্লা লারো দে না, আইয়ো, আইয়ো। দিবা? আঁই দিতো, আঁই মোবাইলত দি আবার। ধুই ফেলাই মোবাইল। ইনি তারা প্রচার গরে আবার, আঁই হই প্রচার গর। এই যুগত এন উগ্গা মুলই আছে, যিবা তোরার মার বইনরে দিত ফারে। সালাতুন ইয়া। এই মুর্শিদে করিম, যেবা দ্বীনল্লাই, ধর্মল্লাই নিজরে ওয়াকফ গরি দিয়ে। হুজুর হামেশা হদ্দে, میرا در پاکستان ہے، لیکن میرا روح جامعہ میں ہے۔ আঁর দরগান পাকিস্তান থাকিলে আঁর রুহান জামিয়াত। তাহলে জামিয়াত মইধ্যে যারা ফোয়া, সিধে হাবিল ফোয়া, ইতারা হুজুররে দেখে। নঈমী সাব হুজুর একদিন ওয়াইজত্তুন আইস্যে। রাইত 2:30টা বাইজ্জে। দেখে দে আল্লামা তৈয়ব সাব হুজুর খালি মাঠত মাঝে আঁডের। ইবা দেখি দিয়ে দুঁর ফিছেদি। এই মাঠর ওই মাথাত্তুন ওই মাথা খুব দৌড়ছি, হনো মতে হুজুররে ধরি ন ফারে। আস্তে গরি হইলজা ভরি চঅনর ফর হুজুর গায়েব অই গিয়ে। আরেক্কান হই। ইয়া পেপার মিল ন আছে, paper mill? Paper মিলর ফছিম দি এক্কান বিরাট ছড়ান আছিল। ইতে ইয়া মাদ্রাসা অইয়ে দে এক্কান। ইতে এক্কান কেপিএমর মাদ্রাসা ন অইয়ে না? এই মইধ্যে চন্দ্রঘোনা সিরাজুল গাজী তারা, কাঁঠালির সিরাজুল গাজী তারা, চাইর ফাঁচ জনে মিলি তারা বড় কন্ট্রাক্টর পেপার মিলর। হদ্দে আঁরা এই এডে এক্কান যদি এবাদতখানা দিতাম, খানকায় খানকা অইতো, এবাদতখানায় এবাদতখানা অইতো, আঁরা এক্কানা মিলত্তুন বাইরে জিরাইত ফাইত্তাম, নমাজ কালাম ফরিত ফাইত্তাম। এন হই তারা 15 জন মানুষ দিয়ে তারা ফান গরি, গুরা গরি এক্কান চৌচালা গরি ঘর বাইন্দি। ইয়ান এবাদতখানা, খানকা, বড় গরি হঅ সুবহানাল্লাহ। এহন এত মিউনিসিপ্যালিটির ফানিও নাই, ফানির সাপ্লাইর ব্যবস্থা নাই। কর্ণফুলীত্তুন উজু বানাইতে গেলে ইন্দি কর্ণফুলী কুরুম, ফরিলে মরি যাইবো গই। তহন তারা গইজ্জে কি ইন্দি, 1 গন্ডাইয়া, 1.5 গন্ডাইয়া গরি উগ্গা কুয়ো খুইজ্জে, কুয়ো। ইবার তোরা গরি ফানি জইম্বি, এবার ইত্তুন উজু বানাই নমাজ ফরে। তে এডে নোয়াখাইল্লা, ফোয়াখাইল্লা, চাইরো দি ঘর ভাড়া রই দি পেপার মিলর চঅরি গরে দে, ইতারাও রাতিয়া জানাবতর গোসল গরি এর বেলা যায় দে। আঁধারর ফরে যায় দে জানাবতর গোসল গইত্তো, ফবিত্র বেলা যায় দে। তে ভাই অলে হয় দে, এই মাইয়াফোয়া, এই মাইয়াফোয়া, আঁরা তোরা গরি ফানি উজু কালাম বানাই, তোরা এডে জানাবতর গোসল কিল্লাই গইত্তে, খবরদার, আর ন আবি। কিন্তু তে তা লাশারা মিক্কে, তই আরেকদিন ফজরর নমাজ ফইত্তো থিয়াই দে চাইরজন, ওবা সুন্নত ফরি ফেলি, ওবা অইন্য, মোবাইল বন্ধ গরো। সুন্নত ফরিয়েরে ইমামতিত হন যাইবো? ওবা তুঁই যঅ না। ইবা হদ্দে তুঁই যঅ না। ইবা হদ্দে তুঁই যঅ না। কেন যার? উম্মি মানুষ দে, উম্মি মানুষ এক্কানা কেরাত টেরাত গলত বুলি ডরে ন যার দে। এই এগ্গুরে উগ্গু ঠেলাঠেলি গইত্তে গইত্তে দেখে দে মসল্লার মাঝে হুজুর আল্লামা তৈয়ব সাব কিবলা থিয়াই গিয়ে। এহন আর হুজুর অনে হত্তুন আইলেন, হন্দি আইলেন, ইন হইতারে না। ফিছিদি একজনে দি ফেলি একামত খুশি। একামত দিয়েরে ফজরর নমাজ ফরি ফেলি। ফজরর নমাজ ফরি, সালাম ফিরাই হুজুর মিক্কে ফিজ্জি। ইতারা ডরে ভাই হুজুর ন ধরের, মুনাজাতর ফরে ধরিবো ধরি। আল্লাহুম্মা আমিন। মুনাজাত গইত্তে গইত্তে ঠিক এডিল্লে মুখর মাঝে আতান দিয়ে দে, এদ্দুর হুজুর হডে গায়েব অই গিয়ে। সাদি ফিছিদি হুজুর উঠি। কি অইয়ে, কি অইয়ে, কি অইয়ে? এত ফর গিয়ে গই। যাই চাই দে, ভিজা হঅর চঅরে জামাই বউ দুইজন বেহোশ অইয়েরে ফইর ফারত ফরি রইয়ে। ইতারারে ধরি বান্ধি ঘরত লই গিয়ে, ঝাড়া ফুয়া গইল্লো, ডাক্তর আনিলো, হোঁশ গইজ্জে। হয়, তোরাত্তে কি অইয়ে দে? হঅ না, ডর ন হঅ, কি অইয়ে হঅ না। হদ্দে পাকিস্তানত্তুন হুজুর উগ্গা আইয়ে দে, ইবা লাডি উগ্গা লই আইয়েরে, আঁরারে ঝিটকাইয়ে, ন মারে। হ্যাঁ? কমবখত বেয়াদব! আঁর ফোয়ারে তোরা গরি ফানি দি উজু বানাই দে, এডে তোরা কিল্লাই আলি? বারবার মানা গরনর ফরে আর আবি না। এন হইতে হইতে আঁরা বেহোশ অই গেইয়ি। ইতারা হদ্দে দেইক্কো না ভাই, উন্দি ইতারারে শাস্তি দিয়ে, ইন্দি আঁরারে নমাজ ফরাই দিয়ে। কেন আল্লাহর ওলি, হযরত আল্লামা তৈয়ব সাহেব কিবলা। এডিল্লে যদি কেরামত বয়ান গরি, হাজার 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 কেরামত। এই প্রত্যেক মুরিদর খবর রাখে আঁর হুজুরে, প্রত্যেক মুরিদর। এই গিয়া, ওই আঁরার গদা মুলই সাব আছে, মওলা আবুল খায়ের সাব, ঢালাইকুল, দাইরে ফুকুদি ইবা আইস্যে দে খাগতিত্তুন। ইবার বাড়ি এডে, এডে আইস্যে দেরি, ইবা হারেস ফরির আওলাদ। তই ইবা আবুল খায়ের সাব, নাম অইয়ে দে গদা মুলই সাব। ওলোটা কলারা আইলে, মাইনষর বাড়িত দি যাইয়েরে যার বড় বড় বাজ্জেতু। ও আবি এহন, ন মাতিস, ন মাতিস, ঘুম যা, কলারা লড়াই দিতে কলারা। খত্তর বুজুর্গ আলেম। তে ইবার আওলাদ, ইবার ফুতর বউ, জামাইরে হদ্দে, তৈয়ব সাব হুজুর কেবলা বলে পাকিস্তানত্তুন আইয়ের, ওই চন্দ্রঘোনা আইবো, এডে দেখি দে উত্তরাঙ্গুনিত্তুন, দক্ষিণাঙ্গুনিত্তুন হাজার হাজার মাইয়াফোয়া গাড়ি গাড়ি যার। তা আঁই এক্কিনি বায়াত অইতাম মনে হদ্দে, অনে এজাজত দিবা নি? হদ্দে আচ্ছা দিয়ুম যঅ। হদ্দে আঁই ওরা আঁর আফানি বেড়াইম্মা মাইয়াফোয়া লই যাই, সুযোগ ফাইলে হুজুরত্তুন এক্কানা দোয়া লইয়ুম। লইয়েরে আইস্যে। আইস্যে আর ও বাড়ে 10,000 মাইয়াফোয়া। সে সো, সে সো। আরে হুজুরে বায়াত গরাই দে, সবক বুঝাই দিয়ে দে, নঈমী সাবে। মাইয়াফোয়া ইবা কিচ্ছু বুঝি ন ফারে, কিচ্ছু। তো রাতে বাড়িত যাইয়েরে হাঁদের। এত কষ্ট গরি গেলাম। দুই যে দুয়া ভাত খাই ন ফাইল্লাম। এই এত কষ্ট গরি গেলাম, এক্কানা হুজুরত্তুন বায়াত অই ন ফাইল্লাম। বায়াত গরাইলেও, ইন আঁই বুঝি ন ফারি। মগরিবত কি ফইজ্জুম, এশারত কি ফইজ্জুম, ফজরত কি ফইজ্জুম। আর আঁর মাইয়াফোয়াল্লা দোয়া লই ন ফাইল্লাম। কিল্লাই গেলাম? এন হতে হতে বলে ঘুম গেইয়ে বেচারি। খানা ফিনা নাই। অরান ফেরেশান অই গিয়ে, মাইয়াফোয়া লড়িলে চড়িলে নরম অই যাইবো তো। রাইতর 12টার ফর অইয়্যে, 1টা বাইজ্যে, এন টাইমত দেখেদ্দে তারা ঘরত আঁর হুজুর কেবলা তশরিফ লই গেইয়্যে। ডাক দি হদ্দে, মাইয়াফোয়া, তুঁই উবা বাইত অইতে গেলা দে, উজর অলে কিছু বুঝিত ন ফারো দে, সবক বুঝিত ন ফারো দে, আঁই তোঁয়ার ঘরত আইস্যি দে তোঁয়ারে বরাবর সবক বুঝাই দিবাল্লাই। একবারে চট্টগ্রামর ভাষায় বলে, একবারে সবক বেয়াগ্গিন বুঝাই দিয়্যি, ক্লিয়ার বুইজ্জো না? বুইজ্জি হুজুর। হদ্দে আঁই যাই গই, হদ্দে হুজুর, আঁরে মাইয়াফোয়ার ইক্কিনি এক্কানা দোয়া গরি দঅন না। ইন ঘুমত। তে হুজুরে বলে মাথার উদ্দি আত বুলাই দিয়্যে মাইয়াফোয়া ইবারে। হঠাৎ গরি ঘুমত্তুন উডি সুন্দর গরি আনন্দ লাগিল। উজু কালাম মানে নোয়াজ কালাম ফত্তে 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 ফজর অইয়্যে। ফজর নোয়াজর ফর একবার নাস্তা ফানি তৈয়ার গরেদ্দে বেশ গরি। দরুদ শরীফ ফরের বলে, اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم। তে জামাইয়ে হদ্দে, হালি রাতে হাঁদর, আজিয়া তো আশা আশা অর, আঁরে কেন হইবে না? হদ্দে ন আইস্যুম না, আঁর ফির ইবা হডিল্যা ফির জানো নি? 10,000 মাইয়াফোয়ার ভিতরে আঁই উগ্গা মাইয়াফোয়া সবক বুঝিত ন ফারি দে, আঁই গুরা গুরা হান্দি দে, এন আঁর মোর্শেদর বেলায়েতর রাডারত ধরা ফইজ্যে দে, রাতি আঁর ঘরত আইয়েরে আঁরে সবক বুঝাই দিয়্যে। আঁর ঘরত আইয়েরে সবক বুঝাই দিয়্যে। তই আঁর মাইয়াফোয়ারেও দোয়া গরি দিছ, টান গেইয়্যে গই, আফানি আর নাই। তে এডিল্যা পীর মুর্শিদ ফাইয়্যো দে ইয়ানল্লা ভাইগ্যিত্তে অ গই। অনরা বর খোয়াইল্যা, চান খোয়াইল্যা বুলি হঅ গই। এবং এডে হাজ গরো। এডে সমাজত গাউছিয়া কমিটি ভাই অল মিলি জুলি হাজ গরো। 11 শরীফ, 12 শরীফ, এই গাউছিয়া শরীফ ফরিবা। দেইবা দে যারাত গাউছিয়া শরীফ ফরায়, ইতারার মাঝে সম্মান গরি অনরা এক ঘরর ভাত দের। গাউছিয়া কমিটির ভাই অলে যেত অত ভাত খায়, বউত আজকাল ফেতনি মুলু ইয়ে দুই ভাত খাই নিবে। না? এতাল্লাই দুনিয়াত খাবাইবো, কবরত খাবাইবো, আখেরাতত খাবাইবো। এডিল্লা আঁই আজিয়া ফজল লয় যদি হুজুরর তারিফ গরি, আলহামদুলিল্লাহ তারিফ ফুরাইতো ন, ইয়ান তারিফর ঊর্ধ্বে। সূর্য উডিলে, কিয়াত্তে দলিল দঅন ন ফরে সূর্য উইট্যে দে ইয়ানল্লা কিয়া? বেগ্গুনে হইত্তারে দে সূর্য উইট্যে, আন্ধাইয়া হদ্দে সূর্য উইট্যে। আঁই চোগে ন দেইলে কিবা আঁত্তে তাপ বাজের এডে। ঠিক না বেঠিক? আল্লাহ কবুল গরক, আমিন হঅ। আঁর ভাই অলে আজিয়া যারা আইস্যন, আঁর প্রধান অতিথি, আঁর মেম্বার।